పూర్వం దక్షిణ భారతదేశానికి మధ్యలో వనజవనం అనే అడవి ఉండేది. ఆ అడవిలో ఎన్నో పక్షులు నివసిస్తూ ఉన్నాయి. ఆ అడవిలో ఒక కాకి కూడా ఉంది. అది రోజు రాత్రిపూట పక్షుల ఇంట్లోకి వెళ్లి దొంగతనాలు చేస్తూ ఉండేది. అలా ఒకరోజు ఆ కాకి ఒక పిచ్చుక ఇంటికి దొంగతనానికి వెళ్ళింది. ఇల్లంతా వెతికి చాలా విలువైన వస్తువులన్నీ సేకరిస్తూ ఉంది. అప్పుడు ఆ చప్పుడుకి నిద్రిస్తున్న పిచ్చుకకి మెలకువ వచ్చి చూస్తే ఎదురుగా కాకి దొంగతనం చేయడం కనిపిస్తుంది. అది చూసి పిచ్చుక ఇలా అంటుంది, ఎవరు నువ్వు? మర్యాదగా ఇక్కడ నుండి వెళ్ళిపో, దొంగతనం చేయటం మహాపాపం అని గట్టిగా అరుస్తూ చెప్పింది. అప్పుడు కాకి కోపంగా, ఏయ్ గట్టిగా అరవకు అని ఒక కత్తి తీసి బెదిరించింది. కాని పిచ్చుక ఏమాత్రం భయపడకుండా కాకికి ఎదురు తిరిగి మాట్లాడుతుంది. అలా ఇద్దరి మధ్య వాగ్వాదం పెరిగి కాకి తన కత్తితో పిచ్చుకని పొడిచి చంపేసి పిచ్చుక దగ్గర ఉన్నవన్నీ తీసుకుని వెళ్లిపోయింది. అలా కాకి కొంత దూరం వెళ్లిపోయి పిచ్చుక దగ్గర నుండి దొంగతనం చేసిన వస్తువులు, సంపదని అన్నింటినీ ఒక చెట్టు తొరలో దాచిపెట్టి ఏమీ తెలియనట్టు అడవిలోని పక్షుల మధ్య తిరుగుతోంది. పిచ్చుకని ఎవరో దొంగ చంపేసి వెళ్లాడనే విషయం ఆ అడవిలోని పక్షులకు చాలా తొందరగా తెలిసిపోయింది. చాలా పక్షులు పిచ్చుకని చూడ్డానికి వెళ్తున్నాయి. కాకి తనకి ఏమీ తెలియనట్టు వెళ్లి ఒక చెట్టు పైన మాట్లాడుకుంటున్న పక్షుల మధ్యలోకి వెళ్లి కూర్చుంది. అప్పుడు ఆ పక్షులు ఈ విధంగా మాట్లాడుకుంటున్నాయి, మంచి వాళ్ళని ఆ దేవుడు తొందరగా తీసుకెళ్లిపోతాడు, ఎందుకో ఏంటో. ఆ పిచ్చుక ఎంత మంచిది, రోజు ఎంతో మందికి అన్నదానం చేస్తూ ఎంతో మందికి సాయం చేస్తూ ఉండేది. ఒక రోజు నా కూతురి పెళ్లికి కట్నం ఇచ్చుకోలేనని ఆ దేశంలో ఉన్నప్పుడు పెళ్లి పీటల మీద పెళ్లాగిపోతుంటే అప్పుడు పిచ్చికి తన మెడలోని ఎంతో విలువ చేసే హారాన్నిచ్చి నా కూతురు పెళ్లి జరిపించింది. ఆ రోజు కనుక పిచ్చుక సాయం చేయకపోతే మేమందరం ఆత్మహత్య చేసుకునేవాళ్ళం అని చెప్తూ ఏడుస్తుంది. కాకి ఆ చిలుక చెప్పింది మొత్తం విని, అమ్మో, నేనే ఆ పిచ్చుకని చంపేశానని తెలిస్తే ఈ పక్షులన్నీ కలిసి నన్ను చంపేస్తాయి. కొన్ని నెలలు ఈ అడవి వదిలి వెళ్లిపోతాను అని మనసులో అనుకుని వెళ్లిపోతుంది. అలా వెళ్తుంటే దారిలో కాకికి ఒక గ్రద్ద ఎదురుపడి, కాకి ఎటు వెళ్తున్నావు? ఎటు లేదు, ఊరికే అలా అడవంతా తిరుగుతున్నాను. అయ్యో, నీకు తెలీదా? మన పిచ్చుకని ఎవరో చంపేశారంట. నేను అక్కడికే వెళ్తున్నాను, నువ్వు నాతో రా. అప్పుడు కాకి భయపడుతూనే, అయ్యో అవునా, ఎలా అయింది? ఎవరు చేశారు అని అమాయకంగా ఏమీ తెలియనట్టు అడిగింది. ఏవో, ఎవరికీ తెలీదు, కానీ ఆ పిచ్చుక మాత్రం చాలా మంచిది. ఒకరోజు నేను ఆకాశంలో చాలా ఎత్తుకెగిరి ఆ సూర్యుడి వేడి తట్టుకోలేక సొమసిల్లే కింద పడిపోయాను. అప్పుడు నా రూపాన్ని చూసి నాకు సాయం చేయడానికి ఏ పక్షి ముందుకు రాలేదు. ఆ పిచ్చుక మాత్రం నన్ను తీసుకుని తన ఇంట్లో పెట్టి నెల రోజుల పాటు నాకు వైద్యం చేయించి తన సొంత బిడ్డలాగా చూసుకుంది. నన్నే కాదు, ఇలా చాలా మందికి సాయం చేస్తూ ఉండేది. అంత మంచిది. పద, వెళ్ళి కడసారి వీడుకొని పనికొద్దాం అని చెప్పి గ్రద్ద కాకిని తీసుకెళ్లిపోయింది. కాకి కూడా ఏం చెయ్యలేక గ్రద్ద వెంట బయలుదేరింది. అలా ఇద్దరూ కలిసి కొంత దూరం వెళ్ళగా దారిలో వాళ్లకి ఒక పావురం కలిసి బాగా ఏడుస్తుంది. అది చూసి గ్రద్ద ఆ పావురాన్ని ఈ విధంగా అడిగింది, ఏమైంది? ఎందుకు ఏడుస్తున్నావు? నా ఆప్త మిత్రుడిని ఈ రోజు కోల్పోయాను. ఈ రోజు నేను నా పిల్లలతో సంతోషంగా ఉన్నానంటే దానికి కారణం ఆ పిచ్చుక. నా పిల్లలు ఇంకా గుడ్లలోనే ఉన్నప్పుడు ఒక పాము వాటిని తినడానికి వచ్చింది. అప్పుడు ఆ పాముతో పిచ్చుక ఎంతగానో పోరాడింది, కానీ గెలవలేకపోయింది. కానీ నా పిల్లల్ని ఎలాగైనా కాపాడాలనుకుని పిచ్చుక తన గుడ్లని ఆ పాముకి ఆహారంగా ఇచ్చి నా పిల్లల్ని కాపాడింది. అలాంటి గొప్ప మనసు కలది అని చెప్తూ ఏడుస్తుంది. ఇలా పిచ్చుక చేసిన సహాయాలన్నీ వింటూ ఉంది కాకి. అప్పుడు కాకి తన మనసులో ఇలా అనుకుంది, అయ్యో, నేనెంత పెద్ద తప్పు చేశాను. ఒక మంచి పక్షి ప్రాణం తీశాను. రేపు ఈ పక్షులకి సాయం చేసేదెవరు అని తన మనసులో బాధపడుతూ తను చేసిన తప్పుకు ప్రాయశ్చిత్తం లేదా అని బాధపడుతూ అడవిలోని పక్షులన్నీ పిచ్చుక ఇంటి దగ్గరికి వెళ్లాయి. పక్షులన్నీ కలిసి పిచ్చుకని ఒక ర్యాలీలాగా దహనానికి తీసుకెళ్తున్నాయి. నేను చేసిన పాపానికి ప్రాయశ్చిత్తం ఒక్కటే. నేను ఇదే అడవిలో ఉండి పిచ్చుక ఏ విధంగానైతే పక్షులకి సాయం చేసిందో నేను కూడా అలా అందరికీ సాయం చేస్తాను. పిచ్చుక లేని లోటును తీరుస్తాను. ఈ రోజు నుండి దొంగతనాలు మానేస్తాను.
నేను ఇన్నాళ్ళు సంపాదించిందంతా ఇతరులకు సాయం చేయడానికి ఉపయోగిస్తాను అంటూ అనుకుంది. అనుకున్నట్టే ఆ మరుసటి రోజు కాకి పిచ్చుక ఇంట్లోనే ఉంటూ అందరికీ అన్నదానాలు చేస్తూ అవసరం ఉన్న వాళ్ళకి సాయం చేస్తుంది. సప్తపది అనే అడవిలో ఒక కాకి ఉంది. అది చాలా మంచిది. ఎవరికి ఏ అవసరం వచ్చినా సాయం చేసేది. అందువల్ల ఆ కాకికి అడవిలో చాలా మంచి పేరుంది. అదే అడవిలో ఒక పిచ్చుక ఉంది. ఆ పిచ్చుక చాలా అందమైనది. ఆ అడవిలోని పక్షులన్నీ ఆ పిచ్చుకతో స్నేహం పెంచుకొని తనని ప్రేమిస్తున్నానని చెప్పడానికి చూసేవి. అలా ఒకరోజు ఒక చిలుక పిచ్చుక దగ్గరికి వెళ్ళి, పిచ్చుక, నీకొక విషయం చెప్పాలి. ఏంటది? అంటే మనం ఎన్నో రోజుల నుండి మంచి స్నేహితులం కదా. అవును, నువ్వు నాకు మంచి స్నేహితుడివి, చాలా మంచివాడివి కూడా. నాకు నీవంటే చాలా ఇష్టం. నేను నిన్ను ప్రేమిస్తున్నాను. అదేంటి, ఏం మాట్లాడుతున్నావు నువ్వు? నాకు నువ్వు మిత్రుడివి మాత్రమే. నాకు ఇంకా వేరే ఏ ఉద్దేశం లేదు అని ఆ చిలుకని తిట్టి అప్పటి నుండి చిలుకతో స్నేహం వదిలేసింది. ఒకరోజు కాకి పిచ్చుక ఇంటి ముందు నుండి వెళ్తుంటే పిచ్చుక చూసి, కాకి కాకి అంటూ పిలిచింది. అప్పుడు కాకి సిగ్గుపడుతూ పిచ్చుక దగ్గరికి వచ్చింది. కాకి, మా ఇంట్లో తాగడానికి నీళ్ళు అయిపోయాయి, కొంచెం చెరువు నుండి తీసుకొస్తావా? తీసుకొస్తాను అని చెప్పి ఒక 2 కుండలు తీసుకెళ్లి నీళ్లు తీసుకొచ్చి పిచ్చుకకి ఇచ్చింది కాకి. థ్యాంక్ యూ కాకి. ఇంకేం పనులున్నా చెప్పు పిచ్చుక, పక్కనే ఉంటాను అని సిగ్గుపడుతూ చెప్పింది. సరే కాకి అని చెప్పి ఇంట్లోకి వెళ్ళింది పిచ్చుక. అలా రోజు పిచ్చుక చెప్పిన పనులన్నీ చేసి పెట్టేది కాకి. ఇదంతా అక్కడ చెట్టు చాటుకు ఉన్న పావురం చూస్తూ ఉండేది. ఆ పావురం కాకి చిన్నప్పటి నుండి మంచి ఫ్రెండ్స్. ఒకరోజు ఆ పావురం కాకి దగ్గరికి వెళ్ళి, ఏంట్రా, ఈ రోజైనా నువ్వు ప్రేమిస్తున్నానని చెప్తావా పిచ్చుకకి అని గట్టిగా అన్నాడు. అప్పుడు కాకి భయపడుతూ, ఒరే, నీకు దండం పెడతానురా బాబు, గట్టిగా అరవకు అని వేడుకుంటాడు. మరి లేకపోతే ఏంట్రా, చిన్నప్పటి నుండి చూస్తున్నా, ఇప్పటికైనా నీ ప్రేమ గురించి ఆ పిచ్చుకకి చెప్తావా లేదా అని అడగటం మొదలెట్టింది పావురం. రేపు వ్యాలంటైన్స్ డే. రేపు గనక నీ ప్రేమ గురించి తనకి చెప్పకపోతే మాత్రం నేనే వెళ్ళి నీ గురించి చెప్తా. హలో, అంత పని మాత్రం చేయకురా, నేనే చెప్పేస్తాను అని చెప్పి ఒప్పించింది పావురాన్ని. ఆ మరుసటి రోజు పావురం కాకి కోసం ఎదురు చూస్తోంది. కాకి మంచిగా రెడీ అయి కొత్త కళ్ళజోడు పెట్టుకుని పావురం దగ్గరికి వచ్చింది. అది చూసి పావురం నవ్వటం మొదలెట్టింది. ఎందుకురా నవ్వుతున్నావు? ఆ డ్రెస్ ఏంది, నువ్వేంది అని నవ్వుతూనే ఉంది. నన్ను చూసి నీకు కుళ్ళు రాకుళ్ళు. సరే గాని ఆ పిచ్చుక ఇంట్లోనే ఉంది, వెళ్ళి చెప్పు అని బలవంతంగా కాకిని పిచ్చుక దగ్గరికి పంపించింది. పిచ్చుక ఇంటి వెనకాలన్న పూల చెట్లకి నీళ్లు పోస్తోంది. కాకిని చూసిన పిచ్చుక, ఏంటి కాకి, నువ్వేంటి, డ్రెస్ ఏంటి, నీకు నచ్చలేదా? లేదు లేదు, డ్రెస్ బాగుంది, కానీ నీకే సూట్ కాలేదు అని చెప్పి నవ్వింది. కాకి కూడా నవ్వింది. ఇదంతా పావురం ఒక దగ్గర దాక్కుని చూస్తోంది. ఏంటి కాకి ఇలా వచ్చావు అని అడగడంతో కాకి తడబడుతూ ఉంది. పక్కనే దాక్కుని ఉన్న పావురం, చెప్పురా చెప్పు. ఏంలే, నువ్వు చెట్టుకు నీళ్లు పోస్తున్నావా లేదా అని చూడడానికి వచ్చాను. అరే, ఇది గులాబీ మొక్క అని ఏదో మాట్లాడుతూ ఉన్నాడు. పిచ్చుక నవ్వి, ఏమైంది కాకి, ఏం కావాలి నీకు? మరేం లేదు, నేను మళ్ళీ వస్తాను అని చెప్పి అక్కడి నుండి వెళ్ళిపోయాడు. కాకి, ఇప్పుడు నువ్వు గనక తనకి చెప్పకపోతే నేనే వెళ్ళి నీ గురించి చెప్తాను అంది పావురం. వద్దు అని బ్రతిమలాడుతూ ఉంది. అప్పుడే అడవిలోని పక్షులన్నీ హ్యాపీ వ్యాలంటైన్స్ డే అని సంతోషంగా చెప్పుకుంటున్నాయి. కాకికి మాత్రం పిచ్చుకకి చెప్పడానికి ధైర్యం రావట్లేదు. అప్పుడు పావురం కొన్ని ఫ్లవర్స్ కాకి చేతిలో పెట్టి మళ్ళీ పిచ్చుక దగ్గరికి పంపించింది. పిచ్చుక కాకి చేతిలో ఉన్న పూలు చూసి, ఏంటి కాకి మళ్ళీ వచ్చావు, ఆ పూలేంటి? అంటే పూలు అని తడబడుతూ, మన పావురం పూలు అమ్ముకొనిరా అంటే వచ్చాను అని ఏదో చెప్తుంది. ఏంటి కాకి, పూలు అమ్మడానికి వచ్చావా? అవును. అవునా, అయితే వాటి ధర ఎంత? అప్పుడు కాకి తడబడుతూ, దరా దరా అని అటు ఇటు చూసి,
"ఆ, ఏం లేదు, నేను నేను నన్ను ప్రేమిస్తున్నావా అనగానే కాకి తడబడుతూ నేనెప్పుడు చెప్పాను? అంటే నిజమే కానీ కాదు కాదు. అని ఏదో ఏదో అంటుంది. అప్పుడు పిచ్చుక నవ్వి, కాకి, ఎన్నో రోజుల నుండి నేను నీకొకటి చెప్తామనుకుంటున్నా. నువ్వంటే నాకు చాలా ఇష్టం. ఇది నువ్వు చెప్తావని ఎన్నో రోజుల నుండి చూశాను, కానీ నీకు చెప్పడానికి ధైర్యం రావట్లేదు. నాకు అర్థమైంది, నేనంటే నీకు ఇష్టమేనా పిచ్చిగా, నువ్వంటే నాకు కూడా ఇష్టమే అంటూ చెప్పాడు. ఇద్దరూ కౌగిలించుకున్నారు. అది చూసిన పావురం సంతోషించింది.